అందిస్తోంది. ఓ మాయలా నీడల్లే కనిపిస్తోంది. ఏ రూపం ఇది, ఏ భావం, ఏ తీరం ఇది, ఏ గమ్యం. తెలియని సడి తెరలను విడి ఎదురుగా నిలిచింది. నిజమిది అని చివరికి అది తన కథ తెలిపింది. ఎవరెవరని వెతికిన మది బదులును కనుగొంది. తన కల తని కల అనుకొని కుదురుగా నిలిచింది. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.